다음 문제 바로 갈게요 3절 다 맞춘다 여기 분발해주세요 다음 문제! 다음 문제! 돼지? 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 동기! 정답! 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 동기! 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 황민호가 좋아하는 노래다 제가 처음에 트로트를 불렀던 곡 중이에요 그래? 제대로 만난 거야 자, 춤춰봐 시간 한 번 날라 높인 자리 채워주고 싶어 내 인생을 접어주고 싶어 이제 너를 내 곁에도 안 치고 언제까지나 사랑하여 우리 더 이상 반응하지마 한눈팔지만 여길 지를처럼 지난 날의 아픔은 잊어버렸어 지나가는 바람처럼 이제 너는 혼자가 아니잖아 사랑하는 나이잖아 너는 그냥 가만히 있어 가만히 있어 다 내가 해줄게 훨씬 궁금일까 사실은 아닐까 험갈린걸 서있지마 우우우 사랑하지 그동안 몰랐지 내 품에 동기를 들어봐 예 황민호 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 황민호